بسم الله الرحمن الرحيم. ރަޙްމާންވަންތަ، ރަޙީމްވަންތަ ﷲ ގެ އިސްމުފުޅުން ފަށަމެ. إذا السماء انشقت. އުޑު ފަޅައިގެން ދާ ހިނދެއް. وأذنت لربها وحقت. އަދި އެ އުޑުގެ ވެރި ރަސްކަލާނގެ އަމުރުފުޅަށް އެ އުޑު ކިޔަމަންވާ ހިނދެއް. އެ އުޑަށް އެކަން ޙައްޤުވެގެންވޭ. وإذا الأرض مدت. އަދި ބިންގަނޑު ތަނަވަސްވެ ފެތުރިގެން ދާ ހިނދެއް. وألقت ما فيها وتخلت. އަދި އެ ބިމުގެ ތެރޭގައިވާ ތަކެތި އުކާލާ، އެ ބިން ހުސްވެގެން ދާ ހިނދެއް. وأذنت لربها وحقت. އަދި އެ ބިމުގެ ވެރި ރަސްކަލާނގެ އަމުރުފުޅަށް އެ ބިން ކިޔަމަންވާ ހިނދެއް. އެ ބިމަށް އެކަން ޙައްޤުވެގެންވޭ. يا أيها الإنسان إنك كادح إلى ربك كدحا فملاقيه. އޭ އިންސާނާއޭ! ހަމަ ކަށަވަރުން ތިބާއީ ތިބާގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތަށް ދިޔުމަށް ވަރަށް ބޮޑަށް ގަދައަޅާ މަސައްކަތްކުރާ މީހެކޭ. ފަހެ ތިބާ އެ މަސައްކަތާގެން އެކަލާނގެޔާ ބައްދަލުވާނެތެ. فأما من أوتي كتابه بيمينه. ފަހެ އެމީހެއްގެ ފަތް އެމީހެއްގެ ކަނާތަށް ލިބުނު މީހާ ދަންނާށޭ. فسوف يحاسب حسابا يسيرا. ފަހެ ލުއިފަސޭހަވެގެންވާ ހިސާބު ބެއްލެވުމަކުން ނިކަން ހުރެ އެމީހަކާ މެދު ހިސާބު ބައްލަވާނެތެ. وينقلب إلى أهله مسرورا. އަދި އުފަލުން ހުރެ އޭނާގެ އަހުލުވެރިންގެ ގާތަށް ސުވަރުގެޔަށް އެނބުރި ދާނެތެ. وأما من أوتي كتابه وراء ظهره. އަދި އެމީހެއްގެ ފަތް އެމީހެއްގެ ފުރަގަހުން ވާތަށް ލިބުނު މީހާ ދަންނާށޭ. فسوف يدعو ثبورا. ފަހެ ނިކަން ހުރެ އެމީހަކު ގޮވާނެތެ. އޭ ހުރި ހަލާކެއްގެ ބޮޑުކަމާއޭ. ويصلى سعيرا. އަދި އަނދަ އަނދާ ހުންނަ ނަރަކަޔަށް އޭނާ ވަންނާނެތެ. إنه كان في أهله مسرورا. ހަމަ ކަށަވަރުން އޭނާގެ އަހުލުވެރިންގެ ގާތުގަ އުފާވެރިވެގެންވާ މީހަކު ކަމުގަ ދުނިޔޭގަ އޭނާ ވިޔޭ. إنه ظن أن لن يحور. ހަމަ ކަށަވަރުން އޭނާގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތަށް އެނބުރި ނުދާނޭ ކަމަށް އޭނާ ހީކުޅައޭ. بلى إن ربه كان به بصيرا. އެހެންނަކުން ނޫނޭ. ހަމަ ކަށަވަރުން އޭނާގެ ވެރި ރަސްކަލާނގެ އޭނާ ދެކެވޮޑިގެންވާ ކަމުގައި ވޭ. فلا أقسم بالشفق. ފަހެ ތިމަން ރަސްކަލާނގެ ރަތްވިލާ ގަންދެއްވަމޭ. والليل وما وسق. އަދި ރޭގަނޑާ އެ ރޭގަނޑު އެއްކުޅަހާ ތަކެތި ގަންދެއްވަމޭ. والقمر إذا اتسق. އަދި ހަނދުގެ އަލިކަން ފުރިހަމަވާ ހިނދު އެ ހަނދު ގަންދެއްވަމޭ. لتركبن طبقا عن طبق. ހަމަ ކަށަވަރުން ތިޔަބައިމީހުން އެއް ޙާލަތަކަށްފަހު އަނެއް ޙާލަތަކަށް ބަދަލުވަމުން ދާނެކަން ކަށަވަރޭ. فما لهم لا يؤمنون. ފަހެ އެއުރެން އީމާން ނުވުމަށް އެއުރެންނަށް ބާރު އަޅަނީ ކޮން ކަމެއް ހެއްޔޭ؟ وإذا قرئ عليهم القرآن لا يسجدون. އަދި އެއުރެންނަށް ޤުރުއާން ކިޔަވައިދެވޭ ހިނދު އެއުރެން ސަޖިދައެއް ނުކުރެތެ. بل الذين كفروا يكذبون. އަދި ކިއެއްތަ ކާފިރުވި މީހުން އެ ޤުރުއާން ދޮގު ކުރޫއޭ. والله أعلم بما يوعون. އަދި އެއުރެންގެ ހިތްތަކުގަ ފޮރުވާފައިވާ ކަންތައް ﷲ ދެނެވޮޑިގަތުން ބޮޑޭ. فبشرهم بعذاب أليم. ފަހެ ވޭންދެނިވި ޢަޒާބު ހުރިކަމުގެ ވާހަކައިން ކަލޭގެފާނު އެއުރެންނަށް ޚަބަރު ދެއްވާށޭ. إلا الذين آمنوا وعملوا الصالحات لهم أجر غير ممنون. އީމާންވެ ޞާލިޙު ޢަމަލުތައް ކުޅަ މީހުން މެނުވީއޭ. އެއުރެންނަށް ކެނޑިގެން ނުދާނޭ ދަރުމަ ހުއްޓޭ.